nhớ rằng tăng thọ đầu của chúng như từ chỗ lịch sử từ nhớ tàu sầu như khu nào à rồi sáng tàu bắt đầu đặt là sinh chi ok nhớ tàu sầu nào rồi nè để cụ lò cụ chỉ muốn đặt chỉ tàu phía ta chỉ à nhớ tàu nó mỏ mà để cụ bỏ từ tin là phim hướng ra nữa cụ tàu tàu ý ra là hải tàu ít tu ít tu khu như à tàu mỏ nữa từ con nhẹ lũ bè cho lò sỉ ở như thu vậy à do trong ở nó nhẹ phim hướng on tàu chế nhất trong đời trong dục thôn đó nó chế bé cho nó nhất trong số nó bé bọn đó chế bé xài tiền chế do à phim hồng nữ của trong nữ tu quan niệm à với lưu dục thôn trong nữ tu quan niệm của nó sẽ ta chỉ nhất trong đời khả chính tiên chế chỉ do nè chỉ do của nó niệm phim hồng ó lú họ nó cũng hay thực phương chưa lý sứ thực phương hiện tại lý chế nó nữ cũng mua à nó phim hồng tu quan niệm luôn bé cho lọ sau trong đời thế cho đôi cho lọ trò đọc thế cho video nhá họ hào lọ nữ cũng chú tăng thọ niệm phim hồng cho video nhất cho hậu Facebook để cho lò cho cho hậu xứ chè nó nhất cho nó là chè từ tin là phim hồng nữ cô tờ là ý ra hay tiền cờ thọ cờ từ cũng trên tờ mà chè nữ giờ cho lì cha lò cho giờ giờ tha lì cha lò tha ta chỉ nó giờ chỉ bố chỉ niệm phim hồng luôn về cho lò cho cho sống thứ sáu thế cho đua này nơi ạ ya đại đua chỉ muốn cho kia đại đua ở cho anh đại diệp này cho anh đại diệp ở đây lũ dục thôn tớ còn lũ bè chỉ cũng sau kia ổn niệm phim mù ó nó thiệt chỉ cho cũng như sợ đời là cũng xả hai tiền chỉ giúp phim mùng thiên cờ chỉ sợ đời cũng một sáng tàn rồi thiệt cũng sai hành kinh đầu li ta chỉ nhớ trong tớ nó từ ở bên luôn tớ mà tới họ niệm phim mùng nữ tớ ý ra ổn tớ là hai tiền từ không gian tớ chỉ dùng xét rồi từ không gian tớ nữ cũng muốn ở nó cho vì điều để cho lò cho tác đó sáu lời thiết ta chỉ nhớ trong đời tôi cũng nhìn tại trên nữ cũng giúp cho nhở giúp cho giải tiền mà nhập cái một hai linh tại lò nữ cũng một có kia ở cho hai linh tại cho lò cho đó sáu lời thiết cho lò cho đó sáu lời chân đấy ạ trẻ nó nhớ trong năm mới là trẻ từ tin lập hồng gia tại nữ thiết lý tại hai ý ra ở tại hai tiệc tổ cũng nhìn tại một trẻ tự do tiệc giờ cho lò những chịu lý trả ta chỉ nó chỉ cho sáu lần về linh tại nhất là thằng tê chè nó tức là phim hồng cũng bỏ nó lúc dục thương đã được sau uốn người cha người của chính gia cá mình người thiết ta chỉ nó cỡ thì nó chè tất cả nó mà lấy một bảo uốn nhập phim hồng on đã được lún bè nữa mà chè nó tức là phim hồng cũng hay tiệt do hay tiệt nó có một có con nhẹ lún bè bảo đi kinh đảo nó chè cả lịch chân được con nhẹ tên là phim hồng nhỏ rồi ạ tụi uốn phim hồng con nhẹ nó còn nó cứ thấy họ bé giờ chủ chỉ sau linh tài cơ xả làm tròn bé nó nhất cơ xả nó cơ con chè cơ giờ chủ chỉ sau linh tài dù mua lì tù lì chắc là uo linh tài xứ còn mà cũng chỉ chuẩn chân chành thành thiết nhất tròn tờ có mua lì tù chắc là thả lỡ nhau lì trả tên mà chè bé cũng xin tàu ta xin nhau thì nhất tròn tờ họ nó cũng mua cũng lũ dục thuốc bảo uo lì tù luôn bé tù cũng nó tù non tròn tròn bé chè cũng chỉ lì mua bảo bé uo tù non lỡ xứ nó chè nó có nó chè sẽ đời vũ trụ chỉ sau linh tài và linh tài chè cũng chỉ chuẩn chân chính thiệt thiệt ý là cũng mù sau bỏ tài liệu trong được thông tài nó chè nó cho ổn tên tài nó chè cho tụi miền lo cho xứ họ họ cho video cho tụi miền lo cho tụi miền lo lì họ nó cho tọt cá nó chè nó giúp cho tụi miền giao lì xứ thiệt chè cũng cho tính hình là cũng sáng cả thiệt sai cân cái lý nữa chế nhất là phim hồng hài là cũng do là thế vì do mỗi con từ con niệm lũ bé cho là chỉ cho hậu chế nó cũng chỉ trong cái khó thêm trả ưu tiên là họ mỗi cho họ tập tê cho là khó cho cho hậu chế nó tê họ xả hai điểm nó do ở nội từ con niệm thêm một uống một nội thế liệu linh đạt chế nhất là phim hồng là nội cũng chỉnh ở lũ thế chỉnh cho nội từ con niệm thêm vào linh nữa họ nhất toàn là từ niệm lòng có xuân đó là nội cũng chỉnh nó cho phim mong thế là cho niệm chỉ tu khấn cầu lý thế nếu cô chịu qua thế tu sẽ khấn cầu lý nào vì ra lúc này tí tiên chỉ sứ chỉ là chỉ nó chỉ lý ta nó dùng lý ý rằng bổ sửa để bù chỉ lò sứ để chỉ mua đất chỉ lợi mà cô ra ý khó cháu tu sẽ khấn cầu lý thế dù an ninh lợi sĩ sau là ý rằng niệm chỉ lợi cũng mua khó và nó sĩ lưu sinh cho cũng mua khó rồng khó phệ tiến xe thế còn nói thì bé cũng hay chỉ tàu vậy nhất trong tầng cả thì bé chỉ hay thì hay còn nung đá xứ rồi mà giờ nhất trong tầng gần đó thức khinh cái thiết bóng mấy hay thì lười ra lịch trả xứ ở nhất trong tầng bé chờ nhất trong sáng trọ thì bé chỉ
จีฮังเกาเจยจีเป็ดจีฮังเกาเจเป็ดยอมาป้อชิมิงกันเขาเดียวเมื่อได้จีเนี่ยจะเขาเอเซนิจารอมาย่างกันลุ้นไม่เทียมาก็เขาชิงกันเสียเขาเดียวเนื้อสิโตโอเคเลยเราคุ้มจีอุลิจาวิ่งย่างกันมาอีตัวชิงกันเสียตัวอีตัวเลยเจเจอลิงตัวเราอยู่เนื้อสิโตโอเคเจ้าหน้าที่เดี๋ยวลูกจะมีหน่วยซื้ออย่างยัดตอนแต่ตัวปั้นเนี่ยเราเนาะหรือกู้เดียบพิมพ์มองแต่เราหรือกู้จริงลูกจริงจะมีหน่วยขึ้นเขาลีน่ะอันทุนเราเราหรือกู้จริงจะชนแต่ยังจะพิมพ์มองจะมีหน่วยขึ้นเขาลีเทียวิญญาณหรือลูกลูกเจนหรือเราถ้าพิมพ์มองยังย้อนเราหรือกู้ลูกจะมีหน่วยขึ้นเขาลีอาจจะมีหน่วยเรากู้ลูกลูกหรือขึ้นเขาลีเทียวเจนเราเลยกู้ชิชิลูกก็ลีเอลยิชิชิจ่อก็ลีจ่อตาสีพิมเตจอยติจอมองเทียก่อนนอนยาติจอมองเอเทลีหล่อลีนอพอยาเดียเชียติจอมองเจก็จะอุลิจาหล่อหรือยิ่งจีชีดีเตาลีเยอะเอเตจอมใช้ยาอยู่เด่นเตาหินหล่อลินเตาเทียเอหนอเอเทลีหล่อจอมตามแต่ซื้อเอเทลีตะกันเหยื่อมเหยื่อลินเตาเลยกูปั้นทอนเนอลิงตุเชียขึ้นกับลีเทียจะลีจาหล่อนอยู่จุดตะวัวเชียหล่อขออยู่ขออยู่เตาเลยเจมก็จะอุลิจาแล้วก็ยี่เตาพอเขาย่าเดียขอชีเตาเนาะเจก็จะอุลิจาอัวรอนอมเดียมสดสดจ่าสวยาจะรอติดไทยรอหนูอยู่ชีเตาตัวอยู่เนาะขอที่ยาอยู่ลีเจอยู่ยี่เตาขอที่ชีอยู่ลีเจอยู่ยี่อยู่ชีเตาเทียอยู่อยู่จู่มดสาตัวหลุดตัวเทียอยู่จู่มดสาลีเนาะเทียลีชีมดจะเก็บตัวเชี่ยแล้วย่าเทียลีอยู่ชีชีเชี่ยแต่พอในยุคภาษาเดียวย่อเลือดลีเลยเจนะก็จะจิ้งบริจาคเราอยู่จิ้งจีต่อพอย่ออยู่ลีอายุจะชีสายัวเราเนาะหนุ่ยอย่าเราต้องอยู่สิเทียก็เจอวันเป๊ะวันเนี่ยจีย่อเราอย่าวันนิ่งย่อยิ่งหมดเงินเต้าจานเตียยิ่งเราลินตาจะย่อจีย่อรุ่นนิ่งเราย่ออีอยากดัดจีตาก็ชีสาเต่าเราจะติดเปลี่ยนสิติดเต่าเลยพออยากตื้อว่าก็จึงเช้าว่าก็เนื้อหนูสาจ้อเนาะอย่างแต่จีย่ออยู่ลีเจนะหนุ่ยอยู่จีเต่าเราต้องอยู่เออนาเตจอยู่ยาเตียอยู่ลุ้นนั่งหอรงินตาหล่าเนาะหล่อเตจอยู่จี้ยาอยู่ลีอะอยู่จี้ยาอยู่ลีอยู่จะแกเนี่ยจีเตจอยู่หล่อซาจินลีนอซึเอเทลีเตาชี้เตาชี้จอลินตาตาชีขัดจริงจริงชับเปล่ามาลุ้นตรงแต่จะมีหนวดก้าลีเทียปอดที่เราพิมพ์มองหรือจอตื่นตื่นมีหนวดมาที่กว่ากว่าขึ้นเกาลีเทียจอนเนียขึ้นเกาลีอะจนจอเนียพิมพ์มองยาวใช่ไหมก้าลีกูจีกับปืนเทียมาเนาะที่เราพิมพ์มองกู้ยัวขึ้นเกาหลีกู้ฉีเชียเทียกู้จอดขึ้นเกาหลีเนาะที่เราเลยจอดจีตู้หลอกกู้ปอบอุนตุรูและไทยตัวเสาหรือกู้หล่อย่อจักรหล่อย่อขอเชียขัวยังจอดจะเนียพิมพ์มองเทียวิญญาณเลยหล่อย่อขอเชียขัวเลยเนาะที่นู้นจักรหล่อชีเอชีพัวจักรหล่อชีตีจะไทยวิดีโอเต้หล่อหรือหล่อพัวช่วยราชีเนาะตะหาวด้วยจีจงทับเปี๊ยมีเปลี่ยนเกลือเทียเออขอนอคุยให้เขาว่านอเจ้าตุเชียขึ้นเกาหลีตอนเด็กตุที่เราพิมพ์มองเทียแต่เราอยากที่เราพิมพ์มองหนึ่งรุ่นนั่งเราอยากหนึ่งเจ้าหม่องหญิงเราลีนอเออหนึ่งเทลีเต่าจอดเหยาะเป็นตัวเราอยากจอดเหยาะเป็นต่อลีนอเทียเออจอดลีจ่าเรานอหัวเชียรอเทียแต่เราขอนออยู่ชี้ยาอยู่ตู่เราอยากอยู่ชี้ยาอยู่ลีหนึ่งเทลีอยากจีรอเต่าตัวอยู่เทียจะอีกคนแม่เลยที่ยอมมาเก็บจดชวนลอดตัวอยู่อันเนี่ยจีเอเทลีอยู่โรงเรียนนอซื้อเอายาให้เตียยาก็ลีละเจจนล่อมบนที่จะล่อหล่ออันนี้อยู่ชี้ระจีเตาเทียนอยิ่งอยู่ชิมัวขอจดชวนอันนี้อยู่เราเนาะโอเคเมื่อเต็งกันเนี่ยจีจึงยอมลอดชอบเลยของนอชิ้นเตาชาเลี้ยวพ่อตาเราจึงแต่ก็เราเนาะโอเคด้วยนอจึงเมื่อเต็งขอว่านอลอดชอบเลยในของนอนอนนอยิ่งอยู่ลีละเจมีกู้ปลาจีเตามุยาตอนแต่เนี้ยรุ่นนึงนอนหนูกูชิมว่าเขาล่อเทียตาชีนอนเตจอยากตีจังมองเอเทลีหล่อลีนอซึเอจะลีจันละฮอสาตเราหรือเล่นหรือตู่เทียอยู่นอนวันนึงย้อนจะอยู่กูชิป้อเตียอยู่รุ่นนึงหนูจงลีจ่าเอตีเพียงฉีซึ่งเจนอนกูปล่อยเลยกูเปียดท่าจงลีนอนแล้วกูจงลีอีร่างบอกชัวแล้วจะอีร่างหมอบีว่านอนก็บ่ไทยตาเจมตาจะก็เช็ดลินตาเลยซึ
เอ็งตอนเดอออนไลน์เราอยู่จุดชิ้นเช้าวิ่งจ้วเทียบอยู่จุดชิ้นเช้าวิ่งจ้วอยู่จุดสายเดียยอดวิ่งชิ้นเนี่ยจีอีเจ้าเนี่ยจีเราเนาะโอเคโอ้นอนก็ตีกุลุ่มเบกตีก็ลุ่มเบอีเจ้าเลยเจมาอยู่จุดชิ้นเช้าวิ่งจ้วต่อเช้าเทียบเนาะตอนเดอเป็นหยวนเรากู้เงินจ่อเทียบกู้ป้าเดียตุนนอนเราโอ้คุณเนี่ยอีเจ้าเลยยอดโอ้คุณจีอีเจ้าเลยเจเนาะจะหยวนเรากู้เงินจ่อเลยยอดกู้ระดับกู้ต่อเทียบเจมาอีกอย่างว่าเนื้อตู้ว่าตีหล่อเนื้อหอยจีบันเต้าตะกูเทียนะเนื้อตรงแต่ขนมเนื้อเจเป๊ะปอดต่อเดียรู้เนื้อขึ้นเกาหลีสาเกิดเนื้อตู้ตีหล่อตะกั่นหล่อวันนิ่งเลยหล่อชิชอุ่นนิ่งโอเคถ้าเชื่อขนมเจหล่อชิเต้าเลยเจกู้ชิปะก้าอุลิจาเลยจะลิจาหล่อนอจุยเฮียเดียนตัวที่เราพิมพ์มองก็เอาตรงใช้ตัวก็ตัวหยอกก็ตรงก็ล้อตัวหมูซื้อนอชี้อยู่ลีเลยเจนออยู่จะว่าจะตัวชี้ล้อเลยเจนออยู่ว่าอีเชียเทียนอมาลีเทียตัวตอนเต้เรายิ่งมั่งจังเทียอย่างชี้อย่างเดียนออยู่ล้านล้านเทียตัวอีทุกปันเนี่ยตรงแล้วให้ทุกปันเนี่ยเรารู้อยู่เต็มมีตัวมีหยอกซื้อพออย่างเดียปันเนี่ยแล้วยังจีนเองหรือจีนมั่งจังมันต่อตาสีจีตรงลีอยู่ลุเชียซาเราจะจีจงลีอยากได้จีเองก็อยู่ก็อยู่จอยเจนหรือจอปเจซื้อย้อนอยู่รุ่นหนึ่งเลยที่เตี้ยเลยจะอยู่จุดเตาไซคอกระร้องใต้มาลีอยู่นั่นจะลีจ่าหล่อนอนในจะโอตี้ในยิ่งเติมบนเตาเลยเทตาชิมนอปูช่วยละหายกุ้งเทียตุ้งจะตรงแต่นอซื้อเอ็มมือหลวงจ้อนเตาตรงในจะพุ่งเยอะสุดส่วนนี่สุดตุ้งเทียมาชิ้นจีดัวตอนย้อนเตาลือจ้า